ఇది బీబీసీ ప్రపంచం. టు దిస్ డే ఐ కీప్ వండరింగ్ వై వాస్ ద గవర్నమెంట్ ఆన్ ద డిఫెన్సివ్ ఫర్ పఠాన్కోట్ అటాక్. పఠాన్కోట్ దాడి విషయంలో భారత ప్రభుత్వం అనుసరించిన వైఖరి సరైందేనా? మాజీ ఎయిర్ మార్షల్ ఎస్బి దేవ్ తో బీబీసీ ప్రత్యేక ఇంటర్వ్యూ. హలో, నా పేరు గౌతమి ఖాన్. మాజీ వాయు సైనిక అధికారితో ప్రత్యేక ఇంటర్వ్యూతో పాటు ఈనాటి ఇతర ముఖ్యాంశాలు. అమెరికా దక్షిణ సరిహద్దులో మానవీయ సంక్షోభం, భద్రతాపరమైన ప్రమాదాలు. మెక్సికో సరిహద్దులో గోడ నిర్మాణం చేపట్టాల్సిందే. ప్రైమ్ టైంలో దేశ ప్రజలకు డొనాల్డ్ ట్రంప్ పిలుపు. ఓపియా డ్రగ్స్, మాదక ద్రవ్యాల వినియోగంతో సంభవిస్తున్న మరణాలను ప్రజారోగ్య అత్యవసర పరిస్థితిగా పరిగణిస్తున్న వ్యాంకోవర్ నుంచి ప్రత్యేక కథనం. పిట్ట కొంచెం కూత ఘనమనే సామెతకు అతికినట్టు సరిపోయే కుర్రాడు. దుబాయ్లో సాఫ్ట్వేర్ కంపెనీకి సీఈఓగా మారిన 13 ఏళ్ల ఆదిత్యన్. వీటితో పాటు మరిన్న విశేషాలతో మీ ముందుకొచ్చింది బీబీసీ ప్రపంచం. అది 2016 జనవరి 2వ తేదీ. నిద్ర లేస్తూనే దేశ ప్రజలంతా ఉలిక్కిపడ్డ రోజది. పంజాబ్లోని పఠాన్కోట్ ప్రాంతంలో ఉన్న ఎయిర్బేస్ను ఉగ్రవాదులు లక్ష్యంగా చేసుకున్నారు. దాదాపు 3 రోజుల పాటు జరిగిన భీకర పోరాటంలో భారత భద్రతా దళాలు 4 ఉగ్రవాదులను మట్టుబెట్టినట్లుగా ప్రకటించారు. అది జరిగి 3 ఏళ్లు గడిచిపోయాయి. అయితే మొత్తం 4 టెర్రరిస్టులు ఈ దాడికి పాల్పడ్డారని నేషనల్ ఇన్వెస్టిగేషన్ ఏజెన్సీ తమ ఛార్జ్షీట్లో పేర్కొంది. ఘటన జరిగిన తరువాత పఠాన్కోట్ ఎయిర్బేస్ను సందర్శించిన అప్పటి రక్షణ మంత్రి మనోహర్ పారికర్ మొత్తం 6 టెర్రరిస్టులు ఉన్నారన్న విషయం ఎన్ఐఏ నిర్ధారిస్తుంది అని అన్నారు. ఇక మరోవైపు ఇండియన్ ఆర్మీ వెస్టర్న్ కమాండ్కు చెందిన జనరల్ కేజే సింగ్ మాత్రం ఎన్ఎస్జీ కమాండోలు కాదు, టెర్రరిస్టులతో పోరాడింది ఆర్మీనే అని అన్నారు. ఇప్పటికే పఠాన్కోట్ పోరాటానికి సంబంధించి నిజాలపైన గందరగోళం నెలకొంది. ఆ సమయంలో ఇండియన్ ఎయిర్ ఫోర్స్ వైస్ చీఫ్గా ఉన్న ఎయిర్ మార్షల్ ఎస్బి దేవ్ బీబీసీ ప్రతినిధి జుగల్ పురోహిత్తో మాట్లాడారు. To this day, I keep wondering, why was the government on the defensive for Pathankot attacks? There was a very concerted media campaign that pulled out things that are 30 years old. People getting at Garuds, okay, Garuds are bad, Garuds are this, Garuds are this. One Ashok Chakra, you know, Kirti Chakras, Shaurya Chakras, galore. Government really didn't have to be on the defensive for Pathankot and for, like, you know, Colonel Niranjan. The kind of press that he got from a publication in Calcutta, it's treason, man. I mean, I can't imagine. And the rumors that he was taking a selfie. The Garuds were hurt very badly. They were hurt so badly, they came to me. I said, sir, look at the kind of stories that are being leaked. It would have helped had the government not been that defensive. Yes, absolutely. It would have helped the morale. Yes, but Pathankot was a very well-handled operation because an airfield is a very target-rich environment. And I feel there's so many things to be attacked and they're just waiting to go up, and we managed to protect all that. Did you ever have a discussion with the government about them being too defensive? I did discuss, but then I didn't have to say anything. The Garuds proved a point and in Kashmir. Now the NIA says that they were there undetected in and around the MES. Their plan was to get off from there, get to the MES vehicle yard, pick up a vehicle from there and drive inside. They could have created havoc inside. Once we show that they're not in the technical area, we kept the airfield open. The energy could fly in. If their plan was indeed to, you know, take that vehicle, they had one full day. What is it that kept them from actually doing what they wanted? The time to attack is always wee hours of the morning. By 4 o'clock in the morning, you know, the base is sort of awake. That's not the right time to attack. Right time to attack is an hour or two earlier. And they need to rest, okay, so that they're now prepared for a fight. When I was there, the shooting started. So when the shooting starts, then I can't go back. I had a first look at how our young people fight, and that was the most heartening thing. How did it so happen that these DSC men, they did not have their weapons with them? I agree with you that they should have been with weapons, the way all the MN were with the weapons. Exactly. So they shouldn't have come out in the open. The NIA, which after probing has said that there were 4 terrorists and nothing more. I haven't read the NIA report. So I have the charge sheets. So they say that 4 terrorists and anything else remains inconclusive.
how do we explain an operation where we don't know how many terrorists there were? No, things are very uncertain. Yeah. Things are always very uncertain. If there were four, then their neutralization happened on the second itself. Yes. But if there were six, which the NIA investigation does not say there were, then we kept on the operation for a long time. I really don't know. NIA knows best. We did feel then that there was somebody inside. Yeah. There was a firing from there. Okay, but then strange things happen, you know, when you're under fire. How do you see the impact of the Rafale controversy playing out on the future acquisition plans for the armed forces? Pace of acquisition becomes slower. Your defense preparedness is compromised, and also you end up paying more for the same thing. మరికొన్ని ముఖ్యమైన వార్తలు సంక్షిప్తంగా. తన కుటుంబం నుంచి పారిపోయి వచ్చిన సౌదీ యువతికి ఆశ్రయం కల్పించే విషయం ఆలోచించాలని యుఎన్ శరణార్థి సంస్థ తమను కోరినట్లు ఆస్ట్రేలియా తెలిపింది. ఇస్లాంను త్యజించినట్లు చెప్పుకుంటున్న ఈ యువతి తనకు తన కుటుంబ సభ్యుల నుంచే ప్రాణభయం ఉందని అంటున్నారు. బంగ్లాదేశ్లో మెరుగైన వేతనాలు డిమాండ్ చేస్తూ వందలాది మంది వస్త్ర కార్మికులు మూడో రోజు కూడా నిరసనలు కొనసాగించారు. ఢాకా శివార్లలోని పారిశ్రామిక ప్రాంతంలో మంగళవారం పోలీసులతో జరిగిన ఘర్షణల్లో ఒక వ్యక్తి చనిపోయాడు. ఇజ్రాయెల్ మాజీ మంత్రి గోనెన్ సెగేవ్ తాను ఇరాన్ కోసం గూఢచర్యం చేశానని అంగీకరించారు. 90వ దశకం మధ్యలో ఇంధన శాఖ మంత్రిగా పనిచేసిన గోనెన్కు 11 సంవత్సరాల జైలు శిక్ష విధించే అవకాశం ఉందని భావిస్తున్నారు. బీబీసీ ప్రపంచంలో విరామం తర్వాత విశేషాలు. హద్దుల్లో గోడ నిర్మాణం జరగాల్సిందే అని పట్టుబడుతున్న ట్రంప్, ప్రభుత్వ ప్రతిష్టంభనతో ఉద్యోగ వర్గాల్లో కలకలం. కెనడాలోని వ్యాంకోవర్ నగరంలో ఆరోగ్య అత్యవసర పరిస్థితిని విధించాల్సిన పరిస్థితి ఎందుకొచ్చింది? వివరాలు చిన్న బ్రేక్ తర్వాత. బీబీసీ ప్రపంచానికి తిరిగి స్వాగతం, నేను గౌతమి ఖాన్. మెక్సికో సరిహద్దుల్లో గోడ నిర్మాణం విషయంలో అమెరికా అధ్యక్షుడు డొనాల్డ్ ట్రంప్కు కాంగ్రెస్తో విభేదాలు తలెత్తగా గత 18 రోజులుగా ఆ దేశ ప్రభుత్వం పాక్షికంగా స్తంభించిపోయింది. ఈ నేపథ్యంలో దేశ ప్రజలనుద్దేశించి తన ఓవల్ కార్యాలయం నుంచి ప్రసంగించారు ట్రంప్. గోడ నిర్మాణానికి నిధులు కేటాయించాల్సిందేనని ఆయన మరోసారి ఉద్ఘాటించారు. అయితే ఆయన అత్యవసర పరిస్థితిని మాత్రం ప్రకటించలేదు. మరోవైపు అమెరికన్ ప్రజలను ఆయన దిగ్బంధానికి గురి చేస్తున్నారంటూ డెమోక్రాట్లు ధ్వజమెత్తారు. My fellow Americans, tonight I am speaking to you because there is a growing humanitarian and security crisis at our southern border. ఓవల్ ఆఫీస్లోని తన డెస్క్ నుంచి ప్రైమ్ టైంలో ఇచ్చిన సందేశంలో సరిహద్దు గోడ విషయమై మాట్లాడారు అధ్యక్షుడు ట్రంప్. This is a choice between right and wrong, justice and injustice. This is about whether we fulfill our sacred duty to the American citizens we serve. మెక్సికోతో సరిహద్దు గోడ కడితేనే ఉగ్రవాద ప్రమాదాన్ని, అమెరికాలోకి మాదక ద్రవ్యాల రవాణా, మానవ అక్రమ రవాణా వంటి సమస్యలు పరిష్కారమవుతాయని ట్రంప్ చాలా ఏళ్లుగా చెబుతున్నారు. కానీ గోడ నిర్మాణం కోసం బడ్జెట్లో $500 కోట్ల కేటాయించాలనే ప్రతిపాదనపై చర్చించడానికి డెమోక్రాట్లు అంగీకరించలేదు. దాంతో అమెరికా ప్రభుత్వంలో 2 వారాలుగా పాక్షిక ప్రతిష్టంభన కొనసాగుతోంది. President Trump has chosen to hold hostage critical services for the health, safety and well-being of the American people and withhold the paychecks of 800,000 innocent workers across the nation. విమానాశ్రయంలో సెక్యూరిటీ అధికారిగా పనిచేసే రేచెల్ వంటి ప్రభుత్వ ఉద్యోగులెందరో వేతనం లేకుండానే పనులు చేయాల్సి వస్తోంది. తాను దేశ రక్షణ కోసం తప్పిస్తున్నాను కాబట్టి వెనక్కి తగ్గేది లేదంటున్నారు ట్రంప్. అయితే విషాదం ఏమిటంటే ప్రభుత్వాన్ని స్తంభింపజేయడంతో సరిహద్దు గస్తీ అధికారులకు, విమానాశ్రయ రక్షణ అధికారులకు జీతాలు అందకుండా పోయాయి. దాంతో జాతీయ భద్రత తీవ్రమైన ప్రమాదంలో పడింది. పెద్ద సంఖ్యలో భద్రతా అధికారులు అనారోగ్య సెలవులు తీసుకుంటున్నారన్న రిపోర్టులున్నాయి. మరోవైపు తన ప్రణాళికకు అనుకూలంగా మద్దతు కూడగట్టే పనిలో ఉన్నారు ట్రంప్. కానీ రేచెల్ వంటి వారు మాత్రం ప్రభుత్వంలో నెలకొన్న ప్రతిష్టంభన త్వరగా తొలగిపోవాలని, తద్వారా తన బిల్లులు కట్టేయాలని ఆశిస్తున్నారు. కెనడాలో విచ్చలవిడి డ్రగ్స్ వినియోగం వల్ల గత 2 సంవత్సరాల్లో 8,000 మందికి పైగా చనిపోయారు. దాంతో దేశంలో ఆరోగ్య అత్యవసర పరిస్థితిగా ప్రకటించారు. వ్యాంకోవర్ నగరం నడిబొడ్డున ఉన్న ఒక ప్రాంతం ఈ సమస్యకు ప్రధాన కేంద్రం. ప్రాణాంతక ఫెంటానిల్ సహా డ్రగ్స్ సరఫరా అధికంగా ఇక్కడే జరుగుతోంది. అయితే ఈ సమస్యను పరిష్కరించడానికి అక్కడ కొన్ని అసాధారణ చర్యలు చేపట్టారు. అవేంటో చూద్దాం. He's my best friend.
వాంకవర్ నగర కేంద్రం అభాగ్యులు, జీవన్మృతులు, వ్యసన బానిసల విషాద నాటక వీధి. మత్తుమందు సంక్షోభం ఉత్తర అమెరికాను ముంచెత్తింది, కానీ దానిని ఓ ప్రజారోగ్య మహమ్మారిగా పరిగణించటం ఇక్కడి విశిష్ట ప్రతిస్పందన. ఫెంటానిల్ అనే శక్తివంతమైన మత్తుమందు గత ఏడాది ఈ వీధుల్లో 1500 ప్రాణాలను బలితీసుకుంది. ఈ కొన్ని వీధులే దీనికంతటికి కేంద్రం. రోడ్ల మీద బాహాటంగా డ్రగ్స్ ఇంజెక్ట్ చేసుకోవటం, స్మోక్ చేయటం చూస్తే ఇక్కడ వ్యసనపరులు ఎంత అధికంగా ఉన్నారో తెలుసుకోవచ్చు. అలా బాహాటంగా కనిపించటమే ఓ మంచి విషయంగా పరిగణిస్తున్నారు. వీరు ఇలా కనిపిస్తున్నప్పుడు వీరిని కాపాడవచ్చన్నది కొందరి వాదన. పోలీసులు సాధారణంగా దూరంగా ఉంటారు. ఇక్కడ డ్రగ్స్ వాడినందుకు అరెస్టులు కూడా చాలా తక్కువ. బదులుగా వాంకవర్లో ఇవి ఉన్నాయి, సురక్షిత ఇంజెక్షన్ కేంద్రాలు. దీనిని ఇక్కడి జనం అక్రమంగా ప్రారంభించారు. అది చాలా వివాదాస్పదమైంది, కానీ అధికారిక ప్రజారోగ్య కార్యక్రమానికి ఇదే నమూనాగా మారింది. యూజర్లు సొంతంగా డ్రగ్స్ తెచ్చుకుంటారు, ఓ కుర్చీలో కూర్చుని ఆ డ్రగ్ను ఇంజెక్ట్ చేసుకుంటారు. జేమీ మాజీ సైనికుడు, ఆఫ్ఘనిస్తాన్లో పనిచేశాడు. ఇప్పుడు జైలు, రోడ్డు, డ్రగ్ వ్యసనం వీటి మధ్యే అతడి జీవితం తిరుగుతోంది. సైన్యంలో పనిచేసేటప్పుడు తప్ప ఈ స్థాయిలో చావులు నేనెప్పుడూ చూడలేదు. దాదాపు 8 సార్లు నేను ఓవర్డోస్ తీసుకున్నా. ఇవి మీ జీవితాన్ని కాపాడాయని మీరు అనుకుంటున్నారా? అవును, సంపూర్తిగా. విరుగుడు మందు నార్కాన్ ఇతడిని కాపాడింది. ఈ యాంటీడోట్ను డ్రగ్స్ వాడేవారు సహా ప్రతి ఒక్కరికి ఉచితంగా అందించడం వాంకోవర్ విధానం. అది ఫలిస్తోంది. ఓవర్డోస్ బాధితులు, క్రిటికల్ కేసులు మృత్యు కౌగిలి నుంచి బయటపడ్డారు. కొంతమంది తమ వ్యసనాన్ని జయించలేరని వాంకోవర్ విధానం అంగీకరిస్తోంది. కాబట్టి డయాబెటీస్ ఉన్నవారికి ఇన్సులిన్ ఇచ్చినట్లుగానే మత్తుమంది యూజర్లకు ఈ క్లినిక్లో స్వచ్ఛమైన ఔషధ శ్రేణి హెరాయిన్ను సిఫార్సు చేస్తారు. మీరు హెరాయిన్ ఇస్తున్నారు, డ్రగ్స్ వ్యసన పరులకు హెరాయిన్ ఇస్తున్నారు. ఎవరైనా రోజు మత్తుమందులు వాడుతుంటే సమాజం భారీ మూల్యం చెల్లిస్తుంటుంది. న్యాయ వ్యవస్థ, కోర్టు ఖర్చులు, పోలీస్ ఖర్చులు, అంటువ్యాధుల వ్యాప్తి, దీనంతటినీ తగ్గించవచ్చు. ప్యాటీ జోయలు ఇక్కడ రోజుకు 3 సార్లు హెరాయిన్ తీసుకుంటారు. తర్వాతి డోస్ కోసం దానికి డబ్బుల కోసం వెతుక్కునే పరిస్థితి లేదు. మీరు ఎదుర్కొన్న అత్యంత దుర్భరమైన క్షణమేది? బాగుపడడం కోసం చేతిలో ఉన్న ప్రతిదాన్ని అమ్మి రోడ్డు మీద ఉండడం. మీరు ఏమమ్మారు? ఉన్నదంతా నా ఆత్మ మినహా. వీరు ప్రిస్క్రిప్షన్ ద్వారా హెరాయిన్ పొందటం అంటే ఓ స్థిరత్వం లభించినట్లే. ఓ కొత్త అపార్ట్మెంట్, చదువు, ఉద్యోగాల కోసం ప్రణాళికలు. మీ ఇద్దరూ మంచి భవిష్యత్తు ఊహిస్తున్నారు కదా? అవును, ఓ మంచి భవిష్యత్. ఈ ప్రయత్నం కొంత విజయం సాధించినట్లే. కానీ ఉత్తర అమెరికాలో ఈ పరిస్థితికి దారితీస్తున్న డ్రగ్స్ వ్యసనాన్ని ముందుగానే నిరోధించే దారిని కనుక్కోవడం చాలా ముఖ్యం. బీబీసీ ప్రపంచంలో విరామం తర్వాత విశేషాలేంటో చూద్దాం. పట్టుమని 10 ఏళ్లు నిండక ముందే ఓ యాప్ని డెవలప్ చేసిన ఆ వండర్ కిడ్ 13 ఏళ్లకే దుబాయ్లో ఓ సాఫ్ట్వేర్ కంపెనీ సీఈఓ అయ్యాడు. ఇంతకీ ఎవరా అబ్బాయి? శిల్పాలు చెక్కాలంటే శిలలే కావాలా? మంచు చాలు అంటున్న యువ కళాకారులు ఎక్కడది? ఈ విశేషాలు చూసే ముందు చిన్న బ్రేక్ తీసుకుందాం. బీబీసీ ప్రపంచానికి తిరిగి స్వాగతం, నేను గౌతమి ఖాన్. ఆదిత్యన్ రాజేష్ దుబాయ్లో 7వ తరగతి చదువుతున్న భారతీయ విద్యార్థి. అత్యంత పిన్న వయస్కుడైన సాఫ్ట్వేర్ డెవలపర్గా తన పేరు నమోదు చేసుకున్న ఈ అబ్బాయి సొంతంగా ఒక సాఫ్ట్వేర్ కంపెనీని ప్రారంభించి దానికి సీఈఓగా కూడా వ్యవహరిస్తున్నాడు. నిజానికి తన తొలి మొబైల్ అప్లికేషన్ రూపొందించే నాటికి ఆదిత్యన్ వయస్సు కేవలం 9 ఏళ్లే. దుబాయ్ నుంచి బీబీసీ ప్రతినిధి రోనా కొటేచా అందిస్తున్న కథనం. ఈ 13 ఏళ్ల బాలుడు ఏదో వీడియో గేమ్ ఆడుకుంటున్నాడనో, లేకపోతే సోషల్ మీడియాలో సెల్ఫీలు షేర్ చేస్తున్నాడని అనుకుంటే మీరు పొరపడ్డట్టే. ఆదిత్యన్ రాజేష్ యునైటెడ్ అరబ్ ఎమిరేట్స్లో అత్యంత పిన్న వయస్కుడైన సాఫ్ట్వేర్ డెవలపర్, ఒక సాఫ్ట్వేర్ కంపెనీ యజమాని కూడా. అంతేకాదు, ఆయనకు సైబర్ సెక్యూరిటీ పట్ల కూడా ఆసక్తి ఉంది. అతడు ఎథికల్ హ్యాకర్ కూడా. మీ సోషల్ మీడియా అకౌంట్ను లేదా ఆండ్రాయిడ్ ఫోన్ను నిమిషాల్లోనే హ్యాక్ చేయగలడు.
ఈ 13 ఏళ్ల అబ్బాయి 2 నిమిషాల్లోనే నా ఫేస్బుక్ హ్యాక్ చేశాడు. నా ఫోన్లో ఉన్న కాంటాక్ట్ లిస్ట్, కాల్ లాగ్స్ను ఎలా హ్యాక్ చేయొచ్చో ఇప్పుడు నాకు చూపించబోతున్నాడు. డేయిరాలోని ఒక స్కూల్లో ఆదిత్యన్ 7వ తరగతి విద్యార్థి. 9 ఏళ్ల వయసులో అతడు తన తొలి మొబైల్ అప్లికేషన్ను డెవలప్ చేశాడు. ఆశీర్వాద్ బ్రౌజర్ అనే ఆ యాప్ దాదాపు గూగుల్ క్రోమ్ లాంటిదే, కాకపోతే అందులో కస్టమైజేషన్ ఆప్షన్స్ ఎక్కువగా లేవు. I just started computers as my boredom. Like when I get bored, I just play computers and remove that board. Then later I chose, why don't I take this as my own passion? We don't waste our time just going playing and all. We do this kind of stuff. We like find new apps which are helpful for this. And then we save our times. ఆదిత్యన్ తల్లిదండ్రులు కేరళ నుంచి దుబాయ్కి వచ్చినప్పుడు అతడికి 5 ఏళ్ళు. చిన్న వయసులోనే అతడిలో కంప్యూటర్ల పట్ల ఆసక్తి మొదలైంది. బీబీసీ టైపింగ్ అనే ఈ లెర్నింగ్ వెబ్సైట్ కూడా అతడికి ఉపయోగపడింది. పిల్లలకు టైపింగ్ ప్రాక్టీస్ చేయించే వెబ్సైట్ ఇది. యాక్చువల్లీ తో బహుత్ ఖుష్ తో లగ్ రహే బెటర్ నే అభి బహుత్ నామ్ కమా లియా సబ్కా సామ్నే తో అభి జా రహే తో ఆదిత్యన్ రాజేష్ కర్కే ఉస్కో మాలూమ్ పడ్ రహే ఔర్ బహుత్ ఆద్మీ లోగ్ ఫోన్ కర్ రహే ఉస్కా బెటా లోగ్ కో భీ నే తో ఉస్కా బచ్చా లోగ్ కో భీ ఇస్కా ట్రైనింగ్ దేనే కే లియే బతా రహే. కొద్ది రోజుల క్రితం ఆదిత్యన్ ట్రైనెట్ సొల్యూషన్స్ ఆన్లైన్ సాఫ్ట్వేర్ కంపెనీని ప్రారంభించాడు. అతడితో కలిసి చదువుకునే మరో 3 పిల్లలు ఆ కంపెనీలో ఉద్యోగులుగా ఉన్నారు. ఇప్పటి వరకు వీరు 12 మంది క్లయింట్లకు డిజైన్ కోడింగ్లలో పూర్తిగా ఉచితంగా సేవలు అందించారు. Currently I'm working on a teacher assistant app because mainly when teachers come to the class they're like, oh my god, I forgot this exam periods, those collect, I should collect the book correction, although they can keep a like note on that, so when it's a period it comes a reminder for them. ఆదిత్యన్ ఒక యూట్యూబర్ కూడా. ఏక్ క్రేజ్ అనే బ్లాగ్ లో అతడు వీడియోలు పోస్ట్ చేస్తుంటాడు. పహలే భీ కయీ భారతీయో నే యుఏఈలో భారతీయులు తమకంటూ పేరు సంపాదించుకోవడం కొత్తమీ కాదు, కానీ మొదటిసారి ఓ 13 ఏళ్ల భారతీయ బాలుడు తన సొంతంగా సాఫ్ట్వేర్ కంపెనీని ప్రారంభించాడు. ఇప్పుడు అతడు యుఏఈలో యంగెస్ట్ సీఈఓ అయ్యాడు. అయితే ఇది కేవలం ఆరంభం మాత్రమే. భవిష్యత్తు కార్యాచరణను కూడా ఆదిత్యన్ రూపొందించుకున్నాడు. మంచులో ఆటలాడాలంటే ఎవరికి మాత్రం ఇష్టం ఉండదు చెప్పండి. వయస్సును మర్చిపోయి మరీ చిన్నది పిల్లలైపోరు. కానీ కశ్మీర్ చిన్నారులు మాత్రం అక్కడ కురుస్తున్న మంచులో సరదాగా ఆడుకోవడమే కాదు, వాటితో అందమైన శిల్పాలను కూడా తయారు చేస్తున్నారు. మా ప్రతినిధి ఆమీర్ పీర్జాదా అందిస్తున్న కథనం. ఉత్తర కశ్మీర్లో బాండీపోరా పట్టణంలో శీతాకాలపు తొలి హిమపాతం తర్వాత ఈ చిన్నారులందరూ ఒక్క దగ్గర చేరి సందడి చేస్తున్నారు. ఇక్కడ మంచు కురవడం మొదలైందంటే పనులన్నీ ఎక్కడొక్కడే ఆగిపోతాయి. రోడ్లన్నీ మంచుతో నిండిపోతాయి. విద్యుత్ సరఫరా కూడా నిలిచిపోతుంది. ఇక్కడి ప్రజలందరూ ఇళ్లలో ఉండడానికే మొగ్గు చూపుతారు. నేనేదైనా ప్రత్యేకంగా చేస్తేనే ప్రజలు ఇళ్లలోంచి బయటకు వస్తారని నాకు అనిపించింది. అది వారికి వినోదం కూడా అవుతుంది. అందుకే నేను ఇక్కడ మంచుతో శిల్పాలు చేయడం మొదలుపెట్టాను. వారు మంచుతో శిల్పాలు చేయాలనుకున్నారు. ఇలా శిల్పాలు తయారు చేయడం కశ్మీర్లో సాధారణ విషయం అయితే కాదు. ఇదో గొప్ప కళ. విదేశాలలోనే ఇది ఎక్కువగా కనిపిస్తుంది. మనం ఈ కళను కశ్మీర్లో కూడా ప్రారంభించినట్టయితే ఓ కొత్త సంస్కృతికి నాంది పలకడమే కాదు, శాంతి సందేశాన్ని కూడా పంపించవచ్చు. ఈ సమయంలో వీరు కనీసం ఇళ్లలోంచి బయటకు కూడా రారు. ఒక్కసారిగా అంతా స్తంభించిపోయినట్టు ఉంటుంది. కానీ ఈ పిల్లలు కళాకారులు కలిసి ఈ లోయకు కొత్త జీవం పోశారు. మేము రకరకాల శిల్పాలకు ఆకృతినిచ్చాం. ఇంతకుముందు ఇక్కడి పిల్లలకు ఈ మంచును ఎలా మలచాలో తెలియదు, కానీ ఇప్పుడు నేను వారికి ఈ కళ గురించి తెలియజేశాను. దాంతో వాళ్ళు చాలా సంతృప్తిగా ఉన్నారు. ఈరోజు మేము స్థానిక కశ్మీరీ పడవ, డాల్ఫిన్, పంచింగ్ గ్లౌస్, అలాగే ఓ సోఫా నమూనాలను కూడా తయారు చేశాం. జనరల్ కేటగిరీకి చెందిన పేదలకు రిజర్వేషన్ అంశంపై ప్రతిపక్షాల స్పందనపై మా కార్టూనిస్ట్ కీర్తిష సంధిస్తున్న వ్యంగ్యాస్త్రం ఇవాల్టి కార్టూన్ టైంలో.
నేటి రిఫ్రిజిరేటర్లు రాకముందు ఐస్ ను ఎలా నిల్వ చేసేవారు? లండన్ నగరం అడుగున మరుగున పడిపోయిన ఓ ఐస్ బావి ఇటీవల వెలుగులోకి వచ్చింది. కొన్ని శతాబ్దాల కిందట ఐస్ వ్యాపారం ఎలా జరిగేది? అసలు ఈ మంచుగడ్డలు ఎక్కడి నుంచి వచ్చేవి? ఎలా నిల్వ చేసేవారు? అప్పుడు ఐస్ ను ఉపయోగించే వారి తాహత ఎంత? సామాన్య ప్రజలకు ఎలా అందుబాటులోకి వచ్చింది? వారు ఐస్ ను ఎలా వాడేవారు అనే చరిత్రను ఈ మంచు బావి చెప్తోంది. ఈ వివరాలన్నీ రేపటి బీబీసీ ప్రపంచంలో చూద్దాం. ఇది ఇవాల్టి బీబీసీ ప్రపంచం. మరిన్ని విశేషాలతో రేపు మళ్ళీ ఇదే సమయానికి కలుద్దాం. నమస్తే.